హైదరాబాద్లోని పలుచోట్ల భారీ వర్షం కురిసింది. ఎడతెరిపి లేకుండా కురుస్తున్న భారీ వర్షానికి భాగ్యనగరం తడిసి ముద్దైంది. దీంతో ఉస్మానియా ఆసుపత్రిలోకి భారీగా వర్షపు నీరు వచ్చి చేరింది. ఆసుపత్రిలో డ్రైనేజీ వర్షపు నీరు ప్రవహిస్తోంది. అక్కడి ప్రాంతమంతా జలమయమైంది. వర్షపు నీటిలో డ్రైనేజీ నీరు కలిసిపోవడంతో డాక్టర్లు, రోగులు తీవ్ర ఇబ్బందులు పడుతున్నారు. న్యూ బ్లాక్, ఓల్డ్ బ్లాక్ మధ్య ఉన్న దారిలో డ్రైనేజీ వాటర్ లీక్ అవడంతో వైద్యులు, రోగులు కదల్లేని పరిస్థితి నెలకొంది. నిన్న ఆసుపత్రిలోని పలు వార్డుల్లోకి నీరు చేరుకోవడంతో రోగులు తీవ్ర ఇబ్బందులు పాలవుతున్నారు. దీంతో రోగులను వేరే వార్డులకు షిఫ్ట్ చేస్తున్నప్పటికీ ఇంకా వరద నీరు చేరుకోవడం ఇబ్బందికరంగా మారింది. నడిచే మార్గంలో మురికి నీరుతో నిండిపోయింది. మురికి నీరు, వర్షపు నీరు కలిసిపోవడంతో మరింత దయనీయ పరిస్థితి నెలకొంది. రోగులు తీవ్ర ఇబ్బందులు ఎదుర్కొంటున్నారు. ఓల్డ్ బ్లాక్ నుంచి న్యూ బ్లాక్ వెళ్లేందుకు వీల్లేని పరిస్థితి ఉంది. ఆసుపత్రిలోకి భారీగా వర్షపు నీరు వచ్చి చేరడంతో డాక్టర్లు, రోగులు ఆవేదన వ్యక్తం చేస్తున్నారు. వీడియో మీకు నచ్చింటే వీడియోని లైక్ చేయండి, షేర్ చేయండి. మరిన్ని అప్డేట్స్ కోసం మా మిర్రర్ ఛానల్ ని సబ్స్క్రైబ్ చేయండి.